ఇంకొక అద్భుతమైన శ్లోకం. మనకి ఏమైనా కష్టం వచ్చినా, మనకి బాధ వచ్చినా స్తమానం అదే బాధలో ఉంటూ, అదే ఆలోచనలో, అదే ఏడుపుతో అదే ఉన్నాం అనుకోండి, దాన్ని మించిన శత్రువు ఇంకోటి లేడనమాట. దాని అర్థం వచ్చేలాగా ఈ శ్లోకం చెప్పారు. శోకో నాశయతే ధైర్యం, శోకో నాశయతే స్మృతిం, శోకో నాశయతే సర్వం, నాస్తి శోక సమోరిపు. దీని అర్థం ఏంటంటే, శోకో నాశయితే ధైర్యం. మన బాధ, మన దుఃఖం ఏదైతే ఉందో, మన పొద్దుస్తమానం అదే బాధలో, అదే దుఃఖంలో ఉంటే మన ధైర్యాన్ని అది నశింపజేస్తుంది. శోకో నాశయితే స్మృతి. మన బాధ, మన ఏడుపు, మన జ్ఞాపకాలని అవి నశింపజేస్తుంది. ఏమన్నా మంచి విషయాలు ఉంటే అవి కూడా మర్చిపోతాం అనమాట. శోకో నాశయితే సర్వం. మొత్తం మన సమస్తం తుడిచిపెట్టుకుపోతుంది ఏడుపు కొట్టు మొహంతో ఉంటే, ప్రతస్తమానం ఏడుపు కొట్టుతూ ఉంటే. నాస్తి శోక సమోరిపు. మన శోకంతో సమానమైన శత్రువు ఇంకొకటి లేదు మనకి. మనకి వేరే ఎవరో వచ్చి కీడు చేయక్కర్లా, మనం పొడవక్కర్లా, మనల్ని పాడు చేయక్కర్లా. మన ఏడుపు చాలు మనల్ని పాడు చేయడానికి. అందుకే బాధ వచ్చినా, దుఃఖం వచ్చినా అది క్షణాల్లో మనం దాన్ని దిగమింగి, దాన్ని ఓవర్కమ్ అయ్యి నెక్స్ట్ ఏం చేయాలని మనం ఆలోచించాలి. ఇది మనల్ని మనం ఉత్తేజపరచుకోవాలి. అందుకోసమే మనకి శాస్త్రాల్లో ఇంత మంచి మంచి శ్లోకాలని మనకు అందించారు. నమస్కారం.